저희가 저희 태양벽난로를 구입해 주셔서 정말 감사의 말씀 드리겠습니다. 이 평창에 와가지고 저희가 이제 난로를 시공을 했는데 오늘 지켜보시는데 과정이 어떠셨는지요? 글쎄요, 뭐 제가 볼 때는 시공이 하시는 게 깔끔하시고 뭐 보니까 또 마음에 또 드네요. 아유, 감사합니다. 그리고 저희 벽난로를 구입을 해주셨는데 저희 벽난로를 구입해 주신 계기가 어떻게 되시는지요? 아, 우리 건물을 지으시는 분이 이제 여기저기 알아보시다가 소개를 해주셔가지고 하게 됐어요. 올 겨울에 손주분들하고 이제 그 자녀분들하고 따뜻하게 나실 것 같고요. 이렇게 어려운 인터뷰 정말 응해서 감사의 말씀드리겠습니다. 감사합니다.